నిర్మల్ జిల్లా కడెం ప్రాజెక్టు గేట్లు ఒకేసారి ఎత్తేయడంతో వేటకు వెళ్లిన తండ్రి కొడుకులు ఇద్దరూ బలమైన వరద ప్రవాహానికి చిక్కుకుని కొట్టుకుపోయిన ఘటన మత్స్యకార కుటుంబాలను కలచివేసింది. నిత్యం వేటతో జీవనం సాగించే గంగపుత్రులు ఒక్కసారిగా జరిగిన ఈ ప్రమాదంతో భయాందోళనలో ఉన్నారు. నీటి స్థాయి ఒక్కసారిగా పెరగటం వల్ల క్షణాల్లోనే దుర్ఘటన జరిగింది. స్థానిక మత్స్యకారులు తీవ్ర ఆవేదన వ్యక్తం చేస్తూ ప్రాజెక్టు గేట్లు ఎత్తే ముందు మత్స్యకారులకు సమాచారం ఇవ్వటం తప్పనిసరి చేయాలని కోరుతున్నారు. భవిష్యత్తులో ఇలాంటి ఘటనలు మళ్లీ జరగకుండా అధికారుల పర్యవేక్షణలో ముందస్తు హెచ్చరికలు జారీ చేయాలని డిమాండ్ చేస్తున్నారు. అంతేకాకుండా బాధిత కుటుంబాలకు తక్షణ ఆర్థిక సాయం ప్రకటించాలని మత్స్యకార సంఘాలు ప్రభుత్వాన్ని కోరుతున్నాయి. ఫాలో ఫిషరీ న్యూస్ తెలుగు ఫర్ మోర్ అప్డేట్స్.